హలో నమస్తే ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. సో చాలామంది అయితే వీడియోస్ చూస్తున్నారు, నా ఏమైనా ఫాల్స్ ఉంటే అవి కూడా చెప్తున్నారు. అది చాలా నచ్చే విషయం నాకు, ఎందుకంటే నేను నేర్చుకుంటా కాబట్టి. అండ్ ఇంకొకటి ఏంటంటే, నేను మార్నింగ్ నుండి నైట్ వరకు రైడ్ చేస్తాను కదా, చాలా వరకు ఈ మైక్ ఏదైతే ఉందో ఈ మైక్ ఏమవుతుందంటే ఛార్జింగ్ అయిపోతుంది. ఒక్కసారి మార్నింగ్ వాయిస్ బాగానే వస్తుంది, మీకు సాయంత్రం కాగానే ఈ ఛార్జింగ్ అయిపోవడం వల్ల ఇంకా నేను మైక్ లేకుండా వాడాల్సి వస్తుంది. అలాంటప్పుడు మీకు వాయిస్ కొంచెం లో వస్తుంది, రిసీవర్కి కూడా ఛార్జింగ్ కావాలి కదా, అలా అన్నట్టు. సో అప్పుడు కొంచెం వాయిస్ లో వస్తుంది. ఇది కొంచెం చూసుకోవాలి, కానీ అది నాకు వేరే ఛాన్స్ దొరకట్లేదు. మళ్ళీ ఒక దగ్గర ఆగి ఛార్జింగ్ పెట్టుకునే అంత ఉండట్లేదు. ఈవినింగ్ అయిపోతుంది, నేను రీచ్ అవ్వాల్సి వస్తుంది. సో అదొక మెయిన్ రీజన్ అవుతుంది నాకు ఛార్జింగ్, అంటే మీకు వాయిస్ అప్పుడప్పుడు లో రావడానికి. సో మీకు తెలుసు మనది రైడ్ వచ్చేసి సైకిల్ పైన కాబట్టి, సో బైక్ కన్నా ఛార్జింగ్ పెట్టుకోవచ్చు, కానీ సైకిల్కి ఇంకా ఇవి కొంచెం డిఫికల్టీస్ ఉంటాయి. బట్ వాటిని ఓవర్కమ్ చేయాలి అని నేను కూడా అనుకుంటున్నా. సో థ్యాంక్స్ ఫర్ యువర్ సజెషన్స్. అండ్ ఇంకొకటి, ఓవరాల్గా మన రైడ్ ఎక్కువ చూపెడతా, ఎప్పుడైతే లొకేషన్స్ ఉంటాయో లొకేషన్స్ చూపెడతా అన్నట్టు. సో అదొకటి. అండ్ ఇప్పుడు నేను నూసా పెనీడా అనే ఒక ఐలాండ్ అయితే మీరు ఎక్స్ప్లోర్ చేసిన ఎంత బ్యూటిఫుల్గా ఉన్నానో మీరు చూసిరు. ఎవరైనా మీరు రావాలనుకుంటే మాత్రం నూసా పెనీడాకి ఏవో ట్రావెల్ ఏజెన్సీలు అవి మాట్లాడుకొని రావాల్సిన అవసరం లేదు, డైరెక్ట్ కూడా మీరు రావచ్చు. అంత పెద్ద రిస్క్ ఏమి ఉండదు, చాలా సింపుల్ ఫ్రెండ్స్. అండ్ వన్ మోర్ థింగ్, బాలీకి వచ్చిన వాళ్ళు మాత్రం ఎట్టి పరిస్థితుల్లో నూసా పెనీడాకి మిస్ చేసుకోకండి. నూసా పెనీడా దిగిన తర్వాత మీరు స్కూటీ తీసుకోవచ్చు, లేదు నేను బాలీలోనే తీసుకుంటా అంటే బాలీలో డైరెక్ట్ రాగానే ఫస్ట్ స్కూటీ తీసుకోండి. ఎవరికి ఏం పెట్టుకోవాల్సిన అవసరం లేదు. ఇద్దరు కపుల్స్ వస్తే ధూమ్ ఎంజాయ్ చేసుకుంటూ పోవచ్చు. ఎక్కడంటే అక్కడ ఆపుకొని ఫోటోలు వీడియోలు తీసుకోవచ్చు. మహా అంటే పార్కింగ్కి 25 రూపాయలు ఏమో అవుతుంది అక్కడక్కడ. బట్ చాలా బ్యూటిఫుల్గా ఉంటుంది. అండ్ పొద్దున్నే మంచిగా పొద్దుగాల 4 గంటలకు 5 గంటలకు రైడ్ స్టార్ట్ చేసారనుకోండి, 5-6 గంటల వరకు 7 గంటల వరకు 8 గంటల వరకు మీరు లొకేషన్ రీచ్ అయితే చాలా బాగా ఎక్స్ప్లోర్ చేయొచ్చు. ఒకవేళ 9 దాటింది 10 దాటిందంటే మొత్తం ట్రావెల్ ఏజెన్సీ నుండి వచ్చే వాళ్ళందరూ వచ్చేసి గుమిగూడి నిండిపోతారు. అండ్ ఇంకొకటి భయం ఏం లేదు ఫ్రెండ్స్, మీరు మాట్లాడగలిగితే ఇంగ్లీషు ఎక్కడికైనా పోయి ఏంటిది అని అడుక్కొని పోవచ్చు. అనవసరంగా పైసలు ట్రావెల్ ఏజెన్సీకి పెట్టాల్సిన అవసరం లేదు, లక్షలు పోయాల్సిన అవసరం లేదు. హోటల్స్ అడుగడుగుని ఉంటాయి, మీకు కావాల్సిన హోటల్లో ఉండొచ్చు, ఎత్తుక్కోవచ్చు. అలా నేర్చుకుంటేనే మీరు ట్రావెల్ చేస్తే మీకు కొన్ని అనుభవాలు తెలుస్తాయి. కానీ 50% బడ్జెట్ మాత్రం మీరు సేవ్ చేసుకోవచ్చు ఇఫ్ మీరు కొంచెం రిస్క్ కాదు, నాలెడ్జ్ గెయిన్ చేస్తారు. సో ఆ విధంగా బుక్ చేసుకుంటే సో అది. అండ్ ఇప్పుడు మనం ఉబూద్ అనే ప్లేస్కి వెళ్తున్నాం. ఉబూద్ అనేది సెంటర్ ఆఫ్ ది సిటీ అన్నట్టు ఈ బాలీలో. ఈ ఉబూద్ నుండి మనకు అక్కడ రైస్ గార్డెన్స్, అక్కడే ఒక మౌంట్ బాటూర్ అని చెప్పేసి ఒక వాల్కనో కూడా ఉంటుంది. సో మౌంట్ బాటూర్ కూడా వెళ్ళాలి అని చెప్పేసి నా ప్లాను. సో దాన్ని కూడా ఎక్స్ప్లోర్ చేస్తాను. అండ్ ఇంకొకటి, ఇంకా చాలా ప్లేసెస్ ఉన్నాయి, బట్ తిరుగుతా అంటే అసలు టైం సరిపోదు. నేను వచ్చేసి ఒక గమ్యంతో వచ్చాను. సో కాబట్టి ఈ కంట్రీని నేను వీలైనంత వరకు ఎక్స్ప్లోర్ చేసేసి వెళ్దామనేది నా థాట్. కానీ నిన్న నేను నూసా పెనీడా ఐలాండ్ వచ్చేసి దగ్గర మొత్తం అరౌండ్ 100 కిలోమీటర్లు ఉంటుంది. అన్ని బీచెస్ కవర్ చేశాను, అన్నీ చాలా బాగా కవర్ చేశాను నాకు తెలిసినంత వరకు. అండ్ రియలీ వెరీ హ్యాపీ. అండ్ నేనేంటో నేను తెలుసుకున్నా ఈ యొక్క ఐలాండ్ వల్ల, అండ్ ఎంత కష్టం ఉంటుంది అని. అవన్నీ తొక్కిన తర్వాత ఇప్పటిదాకా పెద్ద కొండ వచ్చింది, అది పెద్ద చిన్న మ్యాటర్ కూడా అనిపించలేదు నాకు. సో ఇప్పుడు ఓకే, ఇప్పుడు మంచిగా కొంచెం చెట్లు వచ్చినాయి, నీట్గా ఉంది, నిన్నటి దానికన్నా బెటర్ అన్నట్టు ఇది. సో ఇది ఫ్రెండ్స్, మీరు ఎవరైనా ఏ కంట్రీకి వెళ్ళినా, అన్ని కంట్రీలలో మన గోవాకి వెళ్తే ఎట్లా స్కూటీలు తీసుకుంటారో, సో అన్ని కంట్రీలలో ఇండియన్ డ్రైవింగ్ లైసెన్స్ పెట్టేసి మన ఏషియన్ కంట్రీస్లో స్కూటీస్ ఇస్తారు. మంచిగా ఎక్స్ప్లోర్ చేసుకుంటారు, వెళ్ళొచ్చు. అండ్ ఇక్కడ స్కూటీల ప్రైస్ కూడా ఎంత ఉంటుంది తెలుసా? వాళ్ళు చెప్తారు 1,00,000 అంటారు, 1,00,000 అంటే 500 రూపాయలు అంటారు. మనం 60,000 వరకు 60,000 నుండి స్టార్ట్ అవుతుంది, 70,000 ఇక లాస్ట్. అంటే మనం ఒక 350-400 రూపాయలు అంతే. ఇద్దరు కపుల్స్ వస్తే ఫుల్గా తిరగవచ్చు. అండ్ ఇంకొకటి, సింగిల్గా వస్తే అండ్ అనిపిస్తే మీకు ఫారినర్స్ తోటి కూడా మేము తిరిగితే బాగుంటుంది అని చెప్పేసి, సింగిల్స్ వచ్చిరనుకోండి అన్ని ప్లేస్లలో హాస్టల్స్ ఉంటాయి. ఎక్కడ హాస్టల్స్ ఉన్నాయో దొరకబట్టుకొని హాస్టల్లో స్టే చేయండి. చేసిన తర్వాత ముచ్చట పెట్టండి మెల్లగా.
మనం మెల్లగా ముచ్చట పెట్టారు అనుకోండి, ఎవరో ఒకరు మనకు కలుగుతారు. సో దట్ వాళ్ళతోటి మనము లైక్ ఇప్పుడు వాళ్ళు కూడా సింగిల్గా అమ్మాయిలు చాలామంది ట్రావెల్ చేస్తారు. అమ్మాయిలే, ఇంకా అబ్బాయిలు కూడా, అమ్మాయిలు ఎక్కువ మంది ట్రావెల్ చేస్తారు సింగిల్గా. సో ఎవరినొకరిని వాళ్ళతో మాట్లాడుకుంటా ఇక్కడికి పోదాం అనుకుంటాను అని అంటే, నేను కూడా అక్కడికి పోదామని అనుకుంటూ మరి పోదామా ఇద్దరము అని చెప్పేసి అని అన్నారు అనుకోండి. సో అట్లా నాకు చాలా ఛాన్సెస్ వచ్చినాయి. బట్ నేను సైకిల్ పైన ఉన్నా కాబట్టి సో నాకు అవి కుదరదు. సో మీరు మంచి ఫ్రెండ్స్ని చేసుకోవచ్చు, ఎంతోమంది ఫ్రెండ్స్ అయ్యారు, ఎక్స్ప్లోర్ చేసుకోవచ్చు. నిన్న ఒక ఫ్రాన్స్ అతను కలిసిండు, నువ్వు కనుక ఫ్రాన్స్కి వచ్చిన తర్వాత నువ్వు మా ఇంటికి రాలేదనుకో, నేను ఫాలో అవుతున్నాగా, ఎక్కడున్నా అక్కడికి వచ్చి గుంజుకొని మరి ఇంటికి తీసుకోపోతా, నేను నీకోసం ఒక రోడ్ బైక్ కొంటానా ఇంటికి. ఆయన డాక్టర్ అన్నట్టు, నా ఏజే. సో రోడ్ బైక్ తీసుకుంటానా, ఇంక ఇద్దరం కలిసి ఒక 500 ఫ్రాన్స్ నుండి ప్యారిస్ రౌండ్ మ్యాప్ పోయేసి వద్దాము. నువ్వు రాలేదనుకో బాగుండదు, ఎప్పుడు వస్తావు నాకు తెలియదు, కానీ నువ్వు వచ్చినప్పుడు మాత్రం రావాలి అని నిన్న అతనే మంచిగా లైక్ ఫుడ్ ఆఫర్ చేసిండు ఆఫ్టర్నూన్. అదేవిధంగా మంచిగా మాట్లాడిండు, నెంబర్ తీసుకున్నాడు, వాట్సాప్లో కాంటాక్ట్ ఉన్నాడు. అట్లా చాలా కంట్రీస్ నుండి చాలామంది పరిచయాలు అయ్యారు నాకు. సో ఆ లోకల్స్ కూడా. సో దట్ నేను అక్కడికి వెళ్ళినా కూడా పెద్ద ప్రాబ్లం ఏం కాదు. అండ్ ఇంకొకటి కావాలంటే వాళ్ళు స్పాన్సర్ వీసా కూడా ఇచ్చేంత ఫ్రెండ్స్ అయ్యారు. సో దట్ అది మ్యాటరు. అండ్ నా యూరోప్ ట్రిప్లో నేను మాత్రం మ్యాక్సిమం యూరోపియన్స్ ఇండ్లలోనే ఉంటా, అది నాకు తెలుసు, ఎందుకంటే అంతమంది ఫ్రెండ్స్ ఉన్నారు కాబట్టి నాకు. సో పదండి ఉబ్బుది వెళ్దాం, చాలా ముచ్చట పెట్టేసా. సో ఇప్పుడు మనం ఎక్కడున్నామనంటే ఒక లైక్ ఏదో మన ఇక్కడ వెళ్తుంటే దారిలో ఒక సముద్రం దగ్గర ఏదో జరుగుతుంది. అండ్ ఇది ఒక హిందూ సంప్రదాయానికి సంబంధించిన బాలినీస్, అంటే బాలీలో ఉన్న హిందూ సంప్రదాయానికి సంబంధించిన వాళ్ళు. నేను ఏమనుకున్నా అంటే నిమజ్జనం ఏమో చేస్తున్నారేమో అనుకున్నా, కానీ కాదు, వీళ్ళు ఏదో చేస్తున్నారు. అండ్ అసలు ఇదేంటో తెలుసుకుందామంటే ఐఎమ్ నాట్ వాట్ ఈస్ దిస్, యూ డోంట్ నో ఇంగ్లీష్, ఓకే. సో ఏంటో నాకు అర్థం అవ్వట్లేదు, భార్యాభర్తలా కాదు భార్యాభర్తలు అస్సలే కాదు వీళ్ళు, కొంతమంది ముసలోళ్ళు ఉన్నారు, ఇట్లున్నారు. అండ్ ఇదేదో జరుగుతుంది, బట్ ఎక్కరు చెప్పట్లేదు. ఇదేంటో గూగుల్లో నేను తెలుసుకోవాలి. వాట్ ఈస్ దిస్, యూ డోంట్ నో? ఫెస్టివల్ ఏ అమ్మ, ఏంద్రా బాబు, ఇక్కడ ఏం జరుగుతుందో ఎవరైనా నాకు చెప్పండి రా. భాష రాకుంటే ఇదే బాధ. వీళ్ళెనకనే ఏం పోతాను, చిట్టిని ఇక్కడ వాడుకోబెట్టినాను, వాడుకో అమ్మ. వాళ్ళందరూ వెళ్ళిపోతున్నారు ఫ్రెండ్స్. సరేలే, నాకేమైనా తెలిస్తే చెప్తాను నేను ముందు, కానీ వీళ్ళందరూ వెళ్ళిపోతున్నారు. నేను కూడా ఇక్కడికి వెళ్ళిపోవాలి, నేను రోడ్డు మీద పోతుంటే కనబడ్డది. సో అందుకని చెప్పేసి మీకు చూపెట్టాను. చాలా మాజా రజా పోలీసు వాళ్ళని అడిగినా అసలు ఏంటిదో అర్థం ఇంకా వాళ్ళే చెప్తారు ఇంకా. సో పోలీసు వాళ్ళు చెప్పిన దాని ప్రకారం అతను చెప్పింది నాకు కూడా ఏం అర్థం కాలేదు. ఇక్కడ ఫెస్టివల్ పేరు వచ్చేసి మాజార్ అజార్, MAJAR ఏదో క్రిమేషన్ అని చెప్పేసి అంటున్నాడు. సరే అని చెప్పేసి గూగుల్లో కొడితే అది కూడా బాలీ లాంగ్వేజ్లో వస్తుంది. ఈ రోడ్డు మీద నాకు అది ఎతకడం అవ్వట్లేదు, ఒకసారి వెళ్తే చూస్తాను నేను. కానీ మీరు కూడా నేర్చుకోండి, మజార్ అజార్, MAJAR మజార్, AJAR అజార్ అని చెప్పేసి కొట్టి గూగుల్లో చూడండి. అసలు ఏం ఫెస్టివల్ అది, బోనాల్లాగా ఉన్నది, కానీ ఏదో క్రిమేషన్ అన్నట్టయితే వినబడ్డది నాకు. క్రిమేషన్ అంటే గదే కదా, చనిపోయిన తర్వాత చేసేవి అవే కదా, మరి అవ్వా లేకుండా ఇంకేమన్నా అసలు ఏం జరుగుతుంది అక్కడ నాకు తెలియదు. ఎతికి తెలుసుకోండి మీరు కూడా, సో దట్ యూ విల్ నో ద ఆన్సర్. అండ్ ఫెస్టివల్ గురించి కూడా మీరు తెలుసుకున్నట్టు కూడా ఉంటుంది. అండ్ వీలైతే నేను కూడా ఎక్కడైనా ఆగిన తర్వాత దాని గురించి తెచ్చి వీడియోలో ఎండ్ వరకు చెప్తా, సరేనా? మీకు ఇంకొక విషయం చెప్పాలి. ఏంటి అంటే ఇక్కడ ఈ ఐలాండ్ ఇక్కడ మామూలుగా ఇండోనేషియా అనేది 18,100 సంథింగ్ ఇన్ని ఐలాండ్స్ ఉన్నాయి, అన్ని ఐలాండ్స్. ఓ మై గాడ్,
ఒక్కొక్క రోజు విజిట్ చేసినా కూడా ఎన్ని అయితే చూడండి మరి. కానీ ఒక్కొక్క రోజు విజిట్ చేసి అంతుండే, ఒక్కొక్క రోజు 10-15 చూడవచ్చు. అట్లా దగ్గర సంవత్సరం పడుతుంది అనుకుంటా మొత్తము దీన్ని ఎక్స్ప్లోర్ చేయాలంటే. అండ్ మళ్ళీ ఇంకొకటి, ప్రతి ఐలాండ్కి ఆ భాషలు అన్నీ వెరైటీ ఉంటాయంట, డిఫరెంట్ భాషలంట. అండ్ ఇంకొకటి, వీళ్ళ యొక్క నేషనల్ లాంగ్వేజ్ వచ్చేసి బహుశా అంటే ఇండోనేషియన్ లాంగ్వేజ్. వాళ్ళ స్కూల్లో కూడా చెప్తారు. సో వీళ్ళు మనం హిందీ ఎక్కడికి వెళ్ళినా హిందీతో ఎట్లా కమ్యూనికేట్ చేస్తామో ఇంగ్లీష్ తోటి, సో వీళ్ళకి కూడా ఒక నేషనల్ లాంగ్వేజ్ ఉంది, అది వచ్చేసి బహుశా. దాంతో కమ్యూనికేట్ చేస్తారంట వీళ్ళు. యా, గుడ్ థింగ్. ఇక్కడ కూడా ఎక్కువ శాతం వరి పండిస్తారు. వియత్నాం ప్రజలు ఇండోనేషియాకి వచ్చేసి వరెట్ల పండించాలో నేర్చుకొని వెళ్ళి ఇప్పుడు మళ్ళీ ఇండోనేషియాకే వియత్నాం నుండి రైస్ ఎక్స్పోర్ట్ చేస్తారట. ఇది భలే ఉంది కదా. మలేషియా వాళ్ళు ఇండోనేషియాకి వచ్చేసి స్టడీకి ఇట్లా చేసుకొని వెళ్ళిపోయి ఉండినంట ఒకప్పుడు. ఇప్పుడు ఇండోనేషియా వాళ్ళు మలేషియా కౌలాలంపూర్ వేసి స్టడీస్ చేస్తున్నారంట. సో అవన్నీ అభివృద్ధి చెందుతున్నాయి. ఇది కూడా ఇంకా ఇది అభివృద్ధి చెందుతుంది చాలా వరకు. వీళ్ళకు మనం టూరిజం మీదనే వీళ్ళు అంటే ఆధారపడి అనుకుంటాం, కానీ ఇది చాలా పెద్ద దేశం, చాలా పెద్ద ఐలాండ్స్ కలిగి ఉన్నది. ఇక బీచ్ అంటాం కదా, ప్రతి ఒక్కటి బీచే వీళ్ళకు. ఎందుకంటే ఐలాండ్స్ కదా, ఐలాండ్స్ పక్కన ఏదైనా బీచ్ అయిపోద్ది ఇంకా. సో అలా కొన్ని వందల వేల బీచ్లు అయితే ఇక్కడ ఉంటాయి. అందులో కొన్ని బ్యూటిఫుల్ బీచెస్ మాత్రమే మనం తిరగగలుగుతాం, అన్నీ తిరగలేము అన్నట్టు. సో అది మ్యాటర్. పదండి. సో ఉబూద్ వచ్చాను ఫ్రెండ్స్. ఉబూద్ వచ్చేసి ఇది ఉబూద్ అన్నట్టు. సో ఇక్కడ మొత్తం ఏంటి అని అంటే ఒక హెరిటేజ్ ప్లేస్ ఉంది, వాటర్ ఫాల్స్ ఉన్నాయి, అవి ఉన్నాయి. నాకేంటో నచ్చట్లేదు. లైక్ ఇక్కడ మళ్ళీ ఇక్కడ నుండి మౌంట్ బాటూర్ అని వెళ్ళాలి, అది వచ్చేసి ట్రెక్. అది 40 కిలోమీటర్స్ మళ్ళీ ఏమో ఉంది. టోటల్ హిల్లీ ఏరియా. అండ్ అక్కడికి వెళ్ళేసి మనం చేయాల్సింది ఏంటంటే ట్రెక్. సో అది కూడా నాకు ఏమనిపిస్తుందంటే, నిన్న ఒక ఫ్రెండ్ పరిచయం అయ్యిండు మొన్న డైమండ్ బీచ్ దగ్గర, లైక్ క్లింకింగ్ బీచ్ దగ్గర. సో అతను గెస్ట్ హౌస్ ఇక్కడే ఉందంట 30 కిలోమీటర్స్ దూరంలో. ఏమన్నాడు, బ్రదర్ వచ్చేసేయి, ఏమన్నా హోమ్ ఫుడ్ ఇట్లా అండ్ తింటూ చేసుకుందాం, లైక్ నేను ఇక్కడే ఉంటా, గెస్ట్ హౌస్ ఉంది, సో ఇక్కడ నుండి తర్వాత ప్లాన్ చేసుకుందాంలే అని అన్నాడు. సో దట్స్ ఈజీ కదా. అమ్మాయి తిరుగుడు పిచ్చిగా తిరుగుడు అవుతుంది. కానీ ఇక్కడ ఒక్కటే టూరిస్ట్ ప్లేస్ ఇది, మనం ఏం చేయలేం, డబ్బులు ఖర్చు అయిపోతూనే ఉంటాయి. దట్స్ ద మెయిన్ థింగ్. అదర్ దెన్ ఆల్ ఈజ్ వెల్. చలో ఇంకా పోదాం పదండి. మరిగా అట్లకి వెళ్ళిపోతే ఇప్పటివరకు వెళ్ళిపోయేటోని, మళ్ళీ ఇటు 40 వచ్చి మళ్ళీ అటు ఒక 32 పోతుంది అంతే. కొన్నిసార్లు పోదాం పదండి. ఇక్కడ ఎట్లుంటాయంటే సిగ్నల్స్ దగ్గర వాళ్ళు అడుక్కుంటారు మన దగ్గర. ఇక్కడ జోకర్స్ వాళ్ళు వీళ్ళు ఉంటారు, వేషం వేసుకొని డ్యాన్స్ చేస్తారు. సో వాళ్ళు టాలెంట్ చూపెట్టి డబ్బులు అడుగుతారు అన్నట్టు. అది కూడా బాగానే ఉంది. ఇంకా నేను 4.5 కిలోమీటర్లు వెళ్ళాలి. టూ మచ్ అసలుకి, చాలా వేడి ఉంది ఇక్కడ, హ్యూమిడిటీ ఎక్కువ కదా, సముద్రం కదా, మన వల్ల అవుతలేదు అసలు. సో ఆల్మోస్ట్ ఇంకొక 3 కిలోమీటర్స్ ఉంది ఫ్రెండ్స్, వచ్చేసినట్టే. అమ్మా ఓహో చాలా హార్డ్ గురు. మొత్తం పొద్దున నుండి దొక్కుతూనే ఉన్నా, 10 గంటల నుండి 7:30 8:30 9 గంటలకి ఏమో స్టార్ట్ చేసిన, 10 గంటలకే స్టార్ట్ చేసిన, 10 గంటల నుండి దొక్కుతూనే ఉన్నా. ఇప్పుడు అయిపోదానికి దగ్గరకు వచ్చింది. వామ్మో, ఇక పోయి అలాగే
అతను గెస్ట్ హౌస్లో రెస్ట్ తీసుకుంటే అలా ఇక రేపు అన్నదానికి రూపు లేదు కదా, ఇక చూద్దాం రేపు అన్నదానికి. భలే ఉన్నాయి కదా ఈ జెండాలు, ఇవేంటో నాకు అర్థం అవ్వట్లేదు, ఇవి వేలాడదీసారు. ఏదో వీళ్ళ జాతర జరుగుతుంది అంతే. ఫుల్ ఆకలి అవుతుంది, ఎవరి పోయి కుమ్మేసేయాలి ఫస్ట్. ఏంట్రా హారన్ కూడా కొట్టకుండా, ఇక్కడ హారన్ కొట్టడంట ఎవరికి ఇష్టం ఉండదంట. ఇక్కడ గవర్నమెంట్ రూల్ తెచ్చిందట హారన్ కొట్టమని, అయినా కూడా ఎవరు తేలేదు, కొట్టట్లేదంట. అమ్మా ఒకవేళ హారన్ కొడితే ముందట అడుగుతాడంట, నేనేం తప్పు చేసినా హారన్ కొడుతున్నాను. కొంచెం ఇలా గుండెలు గుబ్బెలు మన్నారా బాబు, గట్ల పోయినా ఏందిరా పక్క పండి పిచ్చోడా. నాగం పాడగానే అడిగిపోయి ట్రాఫిక్ని ఆగిండు. హే హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం ఎక్కడున్నామని అంటే ఒక వాటర్ ఫాల్ దగ్గర ఉన్నాము. టుక్కాడ్ లేదా టుచ్చాడ్ అని చెప్పేసి అంటారు. సో ఈ వాటర్ ఫాల్స్ వచ్చేసి ఇక్కడ చాలా ఫేమస్ అన్నట్టు. మనం ఉబ్బుద్ దగ్గరనే, నేను ఇక్కడ దాకా వచ్చినాం కదా, సో ఇక్కడ నుండి దగ్గరనే అన్నట్టు. సో ఈ యొక్క వాటర్ ఫాల్స్కి అయితే వచ్చేసాను నేను. అండ్ ఎస్ టుకాడ్, వీళ్ళు సీనిచ్చే అంటారు. సో హీఈస్ మై ఫ్రెండ్ అండ్ ఇక్కడ ఇతన్ని కలవడానికి వచ్చినాము. హాయ్. Hello, what's up? యా ఐ హ్యావ్ వాట్సాప్. Yes, we all have WhatsApp. So this is the name of the waterfall. Yeah, Tukad Cepung सीकोचे बोलते हैं ना ये लोग. Okay. Look at those beautiful coconuts. It's crazy यार, पूरा नेचर में घुस रहे हैं हम लोग. So beautiful. Tukad Cepung. This is the waterfall. Yes. Just surrounded by all the caves. Yeah. Hello. Yes. How much? 40,000. I will give you there. Okay. For one person 40 or two? Oh, two. Okay. Okay. It's amazing waterfalls. ఆ సౌండ్స్ తిన్నారా? देखो ये साउंड, Wow, beautiful. और కేరళలో వయనాడ్లో ఈ విధంగా ఉంటాయి అండ్ అట్లున్నది ఇదంతా. చూడడానికి చాలా లైక్ ప్రశాంతంగా సైలెన్స్గా, ఎవ్వరు మనుషులు లేకుండా. यहाँ पानी तो और भी साफ है, इधर देखो, वहाँ तो थोड़ा मिट्टी था, यहीं पे वो भी नहीं है, एकदम सही, सिर्फ पेड़ का पत्ता ही है. ఇదే వాటర్ ఫాల్, ఇక్కడ నుండి మనకి కింది పడతాయి అన్నట్టు. ఏం మాట్లాడతాడో అర్థమవుతలేదు. बहुत गहरा है, रिस्की है. చాలా లోపలికి ఫ్రెండ్స్, అది ఓ అక్కడెక్కడ ఉంది. మై గాడ్.
కలిసిన వాళ్ళు వచ్చేసి ఒకరు వచ్చేసి పైలట్ థాయిలాండ్ నుండి, అండ్ ఇంకొకరు వచ్చేసి ఆర్కిటెక్చర్, అండ్ ఇంకొక అమ్మాయి వచ్చేసి జోయ్ అని చెప్పేసి చైనా నుండి. సో మన మనీల్, ఇతను వచ్చేసి మన ముంబాయి. సో హలో. సో అతనికి ఇన్స్టాగ్రామ్ ఉంది, నేను ఐ విల్ ట్యాగ్ హిమ్. అండ్ ఇగో ఇతను వచ్చేసి బాయ్ బాయ్, మిస్ యూ, Safe journey to you. ఈస్ ఫ్రమ్ థాయిలాండ్. సవాడికా. Yeah, sorry, Kap. Bye. సో వాటర్ ఫాల్స్ అయిపోయినాక మేము ఒక దగ్గర తినడానికి వచ్చినాము. దాని ఫుడ్ పేరు వచ్చేసి సటే కంబి. ఇగో ఈ రైస్ గింతే ఇస్తారు, అండ్ ఇగో ఇది ఏంటో ఇది మటన్, అండ్ ఇది వచ్చేసి పాయ సూపు, అండ్ సటే కంబి. 70,000 అప్రాక్స్. 70,000 అంటే 10,000కు 50 రూపాయలు, 350 రూపాయలు, 350 రూపీస్, 350 రూపీస్. ఓకే డన్. ఇస్ దట్ గుడ్?